잠자기 전 꿀물을 먹으면 암과 관절통이 싹 없어진다는 사실 알고 계셨나요? 술을 마신 다음 날 꿀물을 찾는 걸 모르는 분이 없을 텐데요. 이렇게 몸에 좋은 꿀은 천연 항생제, 천연 소화제, 천연 피로회복제로 보약보다 좋은데요. 하지만 이렇게 몸에 좋은 꿀도 잘못된 방법으로 드시게 되면 오히려 우리 몸에 치명적인 독이 될 수 있는데요. 오늘 영상 끝까지 보시면 꿀과 함께 드시면 보약이 되는 음식 3가지와 독이 되는 음식 3가지, 그리고 꿀과 궁합이 좋은 음식을 활용한 레시피, 좋은 꿀 고르는 방법 등을 알려드렸습니다. 1kg의 꿀을 만들기 위해 꿀벌이 무려 560만 개의 꽃을 찾아다닌다고 하는데요. 그렇게 만들어진 노력의 산물은 지친 우리의 몸과 마음을 다스려주는 귀중한 선물과도 같은데요. 꿀과 함께 드시면 보약이 되는 음식 첫 번째는 바로 마늘입니다. 나이가 들면서 잠을 자도 피곤하고 기운이 없어지지 않나요? 이럴 때 꿀과 마늘을 함께 드시면 좋은데요. 꿀은 타임지가 선정한 세계 10대 슈퍼푸드 중 하나로 면역력을 증진시키고 각종 질병 예방에 탁월한 효과를 지니고 있습니다. 마늘의 핵심 성분인 알리신은 강력한 항균 작용을 하여 병균이 몸속에 침투하는 것을 막아주고 또 염증을 유발하는 대장균이나 곰팡이균 등 유해균 제거에도 큰 도움을 주는데요. 미국 국립암 연구소가 선정한 항암 식품 1위로 간암, 폐암 등 각종 암 발생을 억제하는 데 효과적입니다. 이렇게 몸에 좋은 마늘은 그 자체로도 건강에 좋지만 꿀과 함께 섭취하면 그 효능이 배가 되는데요. 꿀 속의 티아민과 마늘 속의 알리신이 만나면 알리티아민이라는 강력한 피로회복 성분이 생깁니다. 우리에게도 많이 알려진 피로회복제 아로나민 골드가 이 성분이고 체내 흡수율이 최대 20배까지 증가하여 피로회복과 면역력 증가에 큰 도움을 주고 꿀과 마늘 1스푼이면 홍삼 1뿌리를 먹는 만큼의 기력을 회복합니다. 그리고 평소에 생마늘을 먹기가 어려운데 꿀과 함께라면 마늘을 더 쉽게 먹을 수 있습니다. 생마늘은 아니지만 꿀 마늘 레시피가 있는데요. 먼저 깐 마늘을 깨끗이 물에 씻어서 체에 받쳐 물기를 제거합니다. 마늘을 찜기에 놓고 10분간 쪄주시고요. 찐 마늘을 꺼내 키친타올 위에 올려 한 김 식힌 후 수분을 제거합니다. 그 다음 소독된 병에 마늘을 넣고 마늘이 잠길 정도로 꿀을 부어줍니다. 이렇게 만든 꿀 마늘은 일주일 정도 숙성시키면 더 맛있게 드실 수 있고 꿀 마늘은 하루에 1숟가락 드시는 게 최고 좋습니다. 마늘의 알리신 성분이 열에 약해서 익히는 것을 고민하시는 분도 계시지요. 마늘을 열에 가하면 항산화 물질이 약 50배, 폴리페놀이 7배 이상 활성화되어 몸에 더 좋고 마늘을 익혔다고 해서 더 좋은 성분이 사라지지 않으니 걱정하지 마시고 익혀서 드세요. 꿀과 함께 먹으면 독이 되는 음식 첫 번째, 두부입니다. 두부는 단백질과 지방이 풍부해서 건강에 좋은 식품이지만 꿀과 상반된 성질을 가지고 있는데요. 두부는 몸을 시원하게 해주는 성질이 있어서 속이 차가운 분들이나 소화 기능이 약해지신 분들께는 오히려 부담이 될 수 있습니다. 두부와 꿀이 만나면 두부의 단백질 분해를 억제하는 트립신 억제제 성분이 있어 소화를 어렵게 만드는데요. 꿀 속의 당분과 두부의 단백질이 만나면 장 속에서 발효되어 복부 팽만감이나 속이 더부룩해질 수 있습니다. 이것은 마치 소화가 덜 된 식품을 억지로 먹는 것과 같아서 위장이 약해진 분들은 두부와 꿀을 절대 함께 드시지 마시고 따로 드시는 것이 좋습니다. 꿀과 함께 드시면 보약이 되는 음식 두 번째는 계피입니다. 손발이 저리고 관절이 아프신 분 많으시죠? 이럴 때 꿀과 계피를 함께 드시면 좋은데요. 항산화 물질이 가득한 계피와
항균, 항염 작용이 있는 꿀과 같이 먹으면 지긋지긋한 관절염에 최고의 보약이 됩니다. 특히 계피가 가진 효능 진통 작용으로 생리통이나 관절염 같은 통증을 다스리는 데 좋고 손발 저림에도 개선하는 효과가 있습니다. 덴마크 코펜하겐 대학의 연구에 따르면 200명의 관절염 환자를 대상으로 매일 아침 식사 전 꿀과 계피를 먹게 한 결과 일주일 후 73명의 관절염이 완화되었으며 한 달 후에는 거의 모든 환자가 통증 없이 걸을 수 있다고 밝혔습니다. 무엇보다 예전에는 가볍게 걷거나 움직이는 것조차 힘들었던 사람들마저 통증이 완화되더라고 밝혔습니다. 또한 국제암 학술지에 실린 연구에 따르면 계피 추출물을 투여한 실험군은 암세포의 크기가 줄어들었으며 4주 후에는 크기가 80%까지 작아졌다고 밝혀졌습니다. 호주, 뉴질랜드, 일본 등 세계 각국에서 다양한 방법으로 검증되고 있는데요. 관절 부위가 시리면서 통증이 있을 때 꿀 계피차를 만들어 드시면 큰 도움이 되는데요. 꿀 2큰술에 계피 3분의 1큰술을 넣고 따뜻한 물을 부어 하루 한 잔씩 마시면 되는데요. 꿀 속 비타민과 효소는 열에 매우 약하기 때문에 60에서 70도 따뜻한 물에 타서 천천히 마신다면 무릎 통증 완화에 큰 도움이 됩니다. 면역이 약해지기 쉬운 시기, 몸이 냉하고 오래된 염증 때문에 고민이신 분들 계신가요? 따뜻한 꿀 계피차를 꾸준히 드시면 감기 예방과 기침 가래에 큰 도움이 되고 보약 같은 역할을 해줍니다. 꿀과 같이 먹으면 좋지 않은 음식 두 번째는 녹차와 홍차입니다. 녹차와 홍차를 마실 때 달콤함과 풍미를 더하기 위해 꿀을 넣어 마시는 경우가 많은데요. 하지만 녹차와 홍차의 풍부한 폴리페놀의 일종인 탄닌 성분은 꿀과 궁합이 맞지 않습니다. 탄닌은 활성산소를 제거하는 천연 황산화 물질로 유명하지만 꿀과 같이 먹으면 철분 손실을 유발할 수 있는데요. 이는 체내에서 꿀을 풍부한 철분과 탄닌이 만나게 되면 몸속에서 흡수가 되지 않는 침전 물질이 몸 밖으로 그대로 배출시키는데요. 이렇게 배출만 된다면 영양소 손실만 발생하여 크게 문제될 것이 없지만 즐겨 마실 경우에는 문제가 될 수 있습니다. 빈혈과 변비를 유발할 수 있고 지속될 경우 탈모까지 생길 수 있는데요. 탄닌이 풍부한 차로는 우리가 즐겨 마시는 녹차와 홍차 그리고 커피를 둘 수 있으며 그 중에서 가장 녹차가 탄닌이 풍부합니다. 이런 차를 마실 때 꿀을 타지 않는 것이 좋으며 꿀이 들어간 음식도 같이 먹지 않는 것이 좋습니다. 꿀과 함께 드시면 보약이 되는 음식 세 번째는 과일 배입니다. 면역이 약해지기 쉬운 시기, 기침, 가래도 걱정되고 오래된 관절 염증 때문에 고민이신 분 계신가요? 꿀과 배는 각각 세포를 보호하고 염증을 막아주는 항산화제가 풍부한데 함께 섭취하면 그 효과가 배가 됩니다. 배에 포함된 뮤신은 목을 부드럽게 해주는 역할을 하고 꿀은 기침을 가라앉히는 역할을 합니다. 배에는 비타민C가 풍부하고 비타민C가 꿀에 있는 다양한 미네랄을 만났을 때 우리 몸의 방어력을 한층 더 끌어올려 면역력을 크게 향상시킬 수 있습니다. 특히 기침이나 감기에 걸리신 분들에게 꿀과 배 조합이 매우 좋은데요. 배에 포함된 식이섬유는 장 운동을 도와 소화를 촉진하고 꿀은 프로바이오틱 작용을 통해 장내 유익한 미생물의 성장을 도와줘서 소화가 잘 되고 변비 예방에도 큰 효과가 있는데요. 꿀과 배도 함께 섭취하기 좋은 레시피 추천해드리면 배꿀찜입니다. 배를 깨끗이 씻은 다음 속을 파내고 그릇 모양을 만들고 파낸 배 속을 조각조각 잘라서 다시 배 그릇 안에 넣어주시고 배를 찜기에 놓고 약한 불로 40분 정도 찝니다. 배가 부드러워질 때까지 찌면 완성입니다. 꿀이 열이 약해서 조금 식힌 후 그릇 안에 꿀을 넣어 잘 섞어 드시면 됩니다.
꿀과 같이 먹으면 좋지 않은 음식 세 번째, 양파입니다. 양파에는 휘발성 성분이 있어서 체내에서 가스를 유발하기 때문에 꿀과 함께 섭취하면 심한 복부 팽만감과 소화불량을 일으킬 수 있는데요. 또한 양파의 비타민과 식물성 화합물이 꿀의 영양소가 활동하지 못하도록 억제합니다. 그리고 꿀이 최악의 궁합인 음식과 먹지 않는 것도 중요하지만 섭취할 때 주의사항을 꼭 지켜서 먹어야 하는 식품이기도 합니다. 먼저 생후 12개월 미만의 영아에게는 꿀을 주어서는 안 됩니다. 꿀에는 보톨리누스 포자가 포함될 수 있어 영아의 면역 체계가 충분히 발달되지 않아 보톨리누스 중독을 일으킬 위험이 있습니다. 그리고 당뇨병 환자들도 꿀을 먹지 않는 것이 좋은데요. 아무리 천연 당분이라 해도 꿀에는 당분이 많아 혈당 지수를 급격하게 올릴 수 있기 때문입니다. 아주 작은 양의 꿀이라도 큰 문제는 되지 않지만 웬만하면 당분이 적은 면역력에 좋은 음식을 챙겨 드시는 게 낫습니다. 모두에게 해당하는 중요한 사실은 꿀은 열에 약해서 꿀을 끓이거나 너무 뜨거운 물을 섞으면 그 효능이 매우 감소하게 됩니다. 그래서 꿀물을 만들 때는 적당히 따뜻한 60에서 70도 물에 타는 것이 중요하고 일반인에게도 너무 많은 꿀은 혈당 스파이크를 일으킬 수 있기 때문에 하루에 한두 스푼이 적당합니다. 끝으로 판매되는 꿀 중에는 천연 벌꿀과 사양 벌꿀이 있습니다. 일반적으로 천연 벌꿀이 좋다고 알려져 있지만 이것도 아주 정확한 비교는 아닙니다. 꿀의 색깔이나 점도로 단순 비교하는 것도 정확하지 않습니다. 수분을 얼마나 제거하느냐에 따라 점도도 색상도 달라질 수 있기 때문인데요. 좋은 꿀을 선택하려면 꿀병의 라벨을 확인해서 탄소 동위원소 비율을 확인하시면 가장 확실합니다. 탄소 동위원소 비율이 22.5% 이하인 꿀을 선택하는 것이 좋습니다. 10%인 꿀은 설탕을 많이 먹인 꿀일 가능성이 높고 22.5% 정도의 꿀은 천연꽃에서 채집한 꿀이라고 봐도 무방합니다. 결국 좋은 꿀을 선택하려면 라벨을 꼼꼼히 확인하세요. 우리 몸에 가장 중요한 것은 결국 면역력입니다. 오늘 말씀대로 꿀을 드신다면 어떤 보약보다 좋은 효과를 얻으실 수 있습니다. 논문을 바탕으로 최신 건강 정보를 알려드렸고요. 오늘 내용이 도움이 되셨다면 구독과 좋아요를 눌러주세요. 항상 여러분과 가족들의 건강을 응원하겠습니다. 감사합니다.